신념을 지켜주겠다는 신념 그 신념을 우리는 영원히 기억하는 겁니다 이혼사상에서 박수로 함께 해주십시오 수원의 가슴에 새긴 남자 그리고 왼쪽 발목에 수원을 새긴 남자 그 이름 수원의 영원한 캠틴 우리 수원팩과 함께했던 영광의 시간대 이제는 영원할 거라는 공연입니다 이제 국바이가 아니라 솔로 우리는 영원히 기억할 겁니다 우리 수원의 영원히 기억할 겁니다 우리의 영원한 캠틴 우리의 영원한 캠틴 수아수위원회 359명님 수아수위원회에 가셔서 10번의 웃음을 안내했습니다 한글자막 by 한효정